出力拜拜拜拜拜拜，乌鲁扎奥出力拜拜拜拜拜拜，马扎雷林啊木朱马雷伊苏，乌鲁扎奥出力拜拜拜拜拜拜。乌鲁扎奥出力拜拜拜拜拜，乌鲁扎奥出力拜拜拜拜拜，马扎雷林啊木朱马雷伊苏。乌鲁扎奥出力拜拜拜拜拜拜。乌鲁扎奥出力拜拜拜拜，马扎雷林啊，乌鲁扎奥出力拜拜拜拜。